বেটা, বুঝায় তো আমার মানের না, আর কিলা মানতো? আগে ইলা 10টা 12টা দাওয়াত আইতো, এমনে দাওয়াতর শিডিউল লইয়া মানুষ লাইনো থাকতো। ই কদিন ধরি আমার দাওয়াতর আকাল পড়ি গেছে, একটা দাওয়াতও আয় না, একটা না। মানষে আমার লগে বেইমানি করিলার। যাইতায় খাইতায়, খাওয়া দাওয়া করতায়, গরুর মাংস, এর মাঝে রুস্টর মাংস, খামর মারি। বুঝছইন নি? আমি যেলা যেলা কইছি, বুঝছইন নি? ও ঠিক ওলা পাইবা। কথার মাঝে কুনু লড়চড় পাইতা নায়, কথার মাঝে কুনু লড়চড় পাইতা নায়। বুঝলাম তো, তুমি কন্যার ব্যাপারে যা যা কইছো, সবটা ঠিক আছে তো? 100% ঠিক আছে, 100% ঠিক আছে। কইন্যা দেখতে যেমন সুন্দর, বংশ বুনিয়াদ, বাপ মা, সবর ইতিহাস ঘাটিয়া যদি আপনে দেখইন, মনো করইন আপনার ভাইর লগে একবারে খাপে খাপ। জি, বংশ বুনিয়াদ আমি তুকাইরাম না বেশি। আচ্ছা। যৌতুকও আমি চাইরাম না। আচ্ছা। টেকা পয়সা কিচ্ছু চাইরাম না। আলহামদুলিল্লাহ। আমার অইতো ভাইর লাগি যে কন্যাগুতা, গুণবতী অইতো, সংসারটারে সুন্দরভাবে টিকাইয়া রাখতো। ইয়া মাবুদ, ইয়া মাবুদ, ইয়া মাবুদ, কইন্যার গুণর কথা কিতা কইতাম? ইলা কইন্যা ই তিন গাঁওর মাঝে তুকাইয়া পাইতা না। আর আতর আলীর একটা রেকর্ড আছে, যে কুনু জাগাত মনো করইন প্রস্তাব দেয় না। হ্যাঁ। আর আপনে বুলিয়া কথা তো, আপনার ভাই বুলিয়া কথা। কইন্যা যেমন তেমন কইন্যার লগে তো আমি মাত দিতাম না। ডাইল টাইল খায় না মানষে। কইন্যাগুতা ভালা অইলো। ডাইল খায় নি কুনু মানষে? আলহামদুলিল্লাহ। কিতা বেটা কমরুদ্দিন? ই রায়বারে লইয়া কই যাইতে? না, যাইরাম না কুনুখানো। আমার যে ছোট ভাই মনু আছে না নি? তার একটা বিয়ার মাত মাতরাম। কালকে কইন্যা দেখা যায়। কইন্যা দেখা যায়। যাও বা। এ রে, কাল কিন্তু আমি ফিরি, আমার কুনু কাম কাজ নাই। তে যাও, ভালা অইছে, একটা বিবেক আছে না নি? অত বুরু মিয়া যাইবা। না রে বা চাচা, তুমি মনে অয় যাইতায় পারতায় নায়, কারণ কইন্যা পার্টিরে আমি পরিষ্কার কই দিছি, দামান আর দামান্দর ভাই যাইবা, এর বারে কেউ যাইতা না। আদুর রায়বারের বাচ্চা, ইতা কিতা মাতস? আমি কমরুদ্দিনর পরিবারর বারার মানুষ নি, আমি অইলাম ভিতরর মানুষ, আমি অইলাম তার অরিজিনাল মানুষ। আমি যাইমু, খাইমু, এরে আমার একটা বিবেক বুদ্ধি আছে না নি? আমি পরিবারর একজন সদস্য। না রে বা চাচা, তুমি যাইবার কাম নাই, বিয়ার সময় তুমারে দাওয়াত দিমু নে, তুমি যা পারো খাইও গিয়া। যাও বা কমরুদ্দিন, দূর বেটা। ও একটা কথা কইলেন নি, আমার একটা বিবেক আছে না নি, আমি অইলাম তুরা মুরব্বি, গার্জেন। এরে কইন্যারে গিয়া ফুরানি আছে না নি, কাবিন টাবিন আছে না নি, ইতা কিন্তু আমরা মুরব্বি অকলে ফুরানি লাগে। তুমি গিয়া মাততায়, তারা তুমারে বুবা করিলিবো, তারা মুরব্বিন ডাকবো, বুঝছো না নি? তুমি একজন মুরব্বি লইয়া গেলায়। কাম নাই রে বা চাচা, এরে আমার মনে অয় কিতা জানো নি, একটা বেজাল অইযিবোগি, কারণ বেশি মানষর আয়োজন তো তারা করের না মনে অয়। আমি কইছি খালি দুই ভাই যাইবা আর আমি লগে যাই। হেই রায়বারের বাচ্চা, কিতা মাতস? আমি যাইতাম অইবো, আমি যাওয়া বাদে ইখানো মিষ্টি মিঠাই নেওয়া লাগবো, আর ও বউত আর আছে না নি আনুষ্ঠানিক ওই কিতা? মিষ্টি মিঠাই নেওয়ার লাগি তো মানুষ একজন লাগে। হেই! মানুষ এগু লাগতো কিতার লাগি? মানুষ লাগতো কিতার লাগি? ইখানো আমি আছি, কমরুদ্দিন আছে, আরো মানুষ দরকার লাগলে এগু নিমু, অসুবিধা কিতা? মিষ্টি টিষ্টি বইয়া নিল, নাইলে কমরুদ্দিনে মিষ্টি বইয়া নিল, আমি মুরব্বি হিসাবে গেলাম। চাচা, কইরাম কিতা, মানে, ও, আতর আলী তো দুইজনর কথা কইছে, দুইজনর কথা কইছে। তারা তো দুইজনর খানির ব্যবস্থা করবো। বাদে তুমি গিয়া যদি আরো বেজাল লাগি যায়, কাম নাই রে বা, যদি খানি উনি পাও না, হুনো, আরো শরমর ব্যাপার। হুনো, হুনো, তুমরা যেতা কররায় ইতা ঠিক নায়। মুরব্বি তুই বিছানা নি ফুয়া ফাংলাইতে যেতা কররায় ইতা ঠিক নায়। মুরব্বি লাগে। আরে রে হুনো, প্রেসিডেন্টে যদি আইয়া কয় না নি, বুরু মিয়া ইনো যাইতা নায়, তার বাদে বুরু মিয়ায় মিস দিতা নায়। ও বা চাচা, আমরা দুইজনে তুমারে অত করি বুঝাইরাম যে তুমি যাইবার কাম নাই, বিয়ার দিন যাইবায় নে, তুমার যত ইচ্ছা, যত খুশি পেট ভরিয়া খাইবায় নে, তারপরে তুমি মানরায় না, খালি উফতামি করো। হেই বেবাটর বেবাট, বিয়ার দিন তো যাইমু, দাওয়াত না দিলেও যাইমু, দাওয়াত দিলেও যাইমু। আর কালকির খান, কালকির খান যাওয়া লাগতো নায়, ইনো মিষ্টি মিঠাই আছে, সোনা গয়না আছে, কাবিনর মাত কথা আছে। আমরা না গেলে তুমি কিতা মাতবায়? তুমারে ঠগিলিবো, তুমারে ঠগিয়া বাদে দেখবায় কাবিন 20 লাখ, সোনার ভরি দিবায় 40 ভরি দেওয়া লাগবো। তো কিতা করবায়? যাওয়া লাগবো। কাইল যাইবা বুরু মিয়াস, এর লাগি তুই কুনু সমস্যা নাই, সবতা মেনটেন করি লইয়া যাইবা। এলে তোর চাচা নাই নিবি। কাইল টাইম মতো আমারে বাড়িত পাইবায়, বুঝছো না নি? মিষ্টি মিঠাই একটু বলাইয়া লইবায়। দুই দেখ কিতা, তিন কমে, তিন কও রায়বারের বাচ্চা, তিনজন কইবে আইরাম। এরে, মিষ্টি মিঠাই একটু বলাইয়া লইবায়, বাতাসা লইবায়, যেতা যেতা লাগে আমি লিস্ট দিরাম। আর টাইমর আগে কাইল তুমার বাড়িত আমারে তারা নু দুইজনর আয়োজন। কইবা তিনজন আইবা, বুঝছো না নি? আরে, কইবা মুরব্বি, আমরা মুরব্বি, বড় মুরব্বি, মুরব্বি আইরা, বুঝছো না নি? কাইল টাইম মতো আইরাম কিন্তু, চাচা। এরে, মিষ্টি মিঠাই একটু বলাইয়া লইও। ইয়ে কুন বেজালর মাঝে পড়লাম, কইন চাই? অখন যে, অউ যে বেড়াছেড়ার মানুষরে নিরা, এখন তো গিয়া যদি কইন্যা বাড়ি কুনু অ্যাক্সিডেন্ট ঘটায়, তে কিন্তু আতর আলী রায়বারর কুনু দোষ নাই। আমি নিতাম চাইরাম। আমি তো চাইরাম ও যে বেটারে নিতাম না, বেটারে কইলা কেনে, কইলা কেনে? মুখ থাকি বার অই গেছে আখতা। অখন কইয়া তো আরো বিপদো পড়ি গেছি। অখন যদি বেটা যায়, হিনো গিয়া যদি আউলাইয়া বিনাশ করিলায় কথা। আমি তো চিন্তা করতাম, অখন কোন মুখে কই, এবং কইছি মাত্র দামান্দ আর দামান্দর ভাই আইবা। অখন আমি কোন মুখে কইতাম যে আরোকজন আইবা? এরে, কালকে তো আমরার ফুড়িরে দেখাত আইরা দামান পার্টি। বাজার তো হকলতাউ ঘরো আছে। আরো একটু টুকটাক লাগবো আর কি। অসুবিধা নাই, আমি তো বাজারো যাইরাম, টুকটাক বাজার কিতা লাগবো আমারে কও। ও বেটি মায়ারুন, তোর কুনতা লাগবো নি গো মাই? না আব্বা, আমার কিচ্ছু লাগতো নায়। আচ্ছা গো মাই। এরে, দামান ঘরতে কয়জন আইবা, ইতা কিছু জানো নি? জানি, আতর আলী রায়বারে কইছে, দামান আর দামান্দর ভাই আইবা, আর কেউ আইতা না। ও মাত্র দুইজন? অয়। তে অইবো, কুনু সমস্যা নাই। ও আব্বা, বুঝলাম না কুনতা। তারার গইন গুষ্টিত কিতা কেউ নাই নি? তারা যে দুইজন আইতা। তুই ইতা বুঝতে না গো মাই, যত মানুষ তত বেজাল, কম আওয়া বালা। কইয়ার ও আম্মা, আমার বান্ধবী সানজানারে দেখাত আইছলা বালা, এক গাড়ি ভরি মানুষ আইছলা, আর আমার বেলা মাত্র দুইজন। এরে, হুনলায়নি তুমার ফুড়ির মাত, ইলা যুদি মাতে, মাইনষে নু বলদ কইবো। আল্লাহ মাবুদ, ইতা তুমি ধরিও না। ফুড়ির বয়সও কতখানি, আর মাতের হুনরায় অতা। তুমি ইতা বাদ দেও, তুমি বাজারখানো যাও চাইন। আচ্ছা, যাই। এরে, আর আমার কথা কইতাম চাইলাম, মানুষ যেহেতু কম। আচ্ছা, আনমুনে। ফুড়ি পুতারে বালা করি বুঝাও। আচ্ছা, বুঝাইমু নে, যাও। আচ্ছা, আচ্ছা, আমি যাই। এ বেটি, ইলা বিয়াক্কলর লাখান মাতস। অউ যে কালকে তোরে দেখাত আইবা, আইয়া যুদি ইজাত মাত হুনইন না নি, তে কইবা তুই আস্তা একটা বিয়াক্কল। ইতা মাত মাতিস না। আর অত মানুষ দিয়া কিতা অইতো? যত মানুষ তত বেজাল। ও আম্মা, তুমিও এক মাত মাতলায় নি, হি? আমার বান্ধবী সানজানা, হি? তাইরে দেখাত আইছিলা যে তারা, এক গাড়ি ভরি মানুষ আইছইন। ও ঘুরি ফিরি এক কথা মাতে। আর আমার বেলা মাত্র দুইজন। হুনো, যত মানুষ তত বেজাল কইলাম না নি, যত কম মানুষ তত বালা। কুনু সুরত শুভ শুভ করিয়া কামটা শেষ অই যাউক, অখানটা দোয়া করো গো মাই, আর কিচ্ছু না। সবতার পরে ওরে গো আম্মা, আমার পিছে কিতা কিতা করে। হায় রে, আমার পাগল ফুড়িরও একটা পাগলামি মা। কিতা করতো? ইতা বিয়ার আগে না নি, একটু অশান্তি করে, কুনু সমস্যা নাই। আম্মা। এমনেও দেখবায় না ভালা অইবো। আম্মা গো, আমার খালি আফার কথা মনো অই যায়। এই বেটি, ইতা পুরানা কথা মনো করস নে? ইতা মনো করিস না। আমি কত কষ্ট করি বুলি বুলি তার। কই তুই আমারে সান্ত্বনা দিয়া রাখতে, আর তুই আমারে অতা মনো করি দিরে। আমি আল্লাহ জানি আমি কত অশান্তির মাঝে আছলাম। আল্লাহ রে বা আল্লাহ, আমার মনটারে তুমি বুঝো রে বা আল্লাহ। আম্মা গো, তুমি কিচ্ছু মনো করিও না, আমার মুখে দিয়া আইছে আম্মা, আমি ইলা কইতাম আছলাম না আম্মা। ও আম্মা, তুমি কান্দিও না রে গো আম্মা। ওই, ওই, দেখো চাই, আমি আস্তা একটা পাগল, আমি কেনে কান্দিরাম? আমার তো কান্দার দিন না, আমার অইলো খুশির দিন, আমার ফুড়ির বিয়া অইবো, হউর বাড়ি যাইবো, দুই দিন বাদে নাতিনও সামাইবো, অতা খুশি করতাম, অতা চিন্তা করতাম, অতা চিন্তা করতাম। ওই আম্মা, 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 আইও গো, বাদ দিও। ও বন্ধু, কুনুখানো যাইরে না কিতা? ও, একটু বারোইয়া যাইরাম। আচ্ছা, হুন, ও আতর আলী যে রায়বার, তারে মিষ্টির টেকা দিয়া আইছি, কাইল সকালে মিষ্টি লইয়া আইবো। আর আমরা যে বিষয়ে যাইরাম, ই বিষয়টা যেন আর কেউ না জানে, চাপা দিয়া রাখবে। ঠিক আছে ভাইসাব, আমি তো ওর লগে মাততাম না, কিন্তু ভাইসাব, ও কইলে তুমি আতর আলী রায়বাররে টেকা দিয়া আইছো, হে কাইল সকালে মিষ্টি লইয়া অনো আইবো, তখন গাঁওর মাইনষে দেখতো না? ই বিষয়টা আমি দেখমু নে, তুই আপাতত কেউরে কিচ্ছু কইস না। ও ভাইসাব, সমস্যাটা তো অইলো অউ জাগাত, না মাতিয়া থাকমু কিলা? মনু মিয়ার আবার একটা অভ্যাস, মুখ ফসকিয়া বারোই যায়। আখতা কুন মাতর মাঝে মুখ থাকি বারোই গেলো, বুঝছো নি? মনু মিয়া আবার মাত ছাড়া তো থাকতা পারইন না। জি না, আপনে চুপ থাকবা, চুপ থাকার চেষ্টা করবা। আমি আছি বড় চিন্তার মাঝে। চিন্তার মাঝে? কিতা অইছে ভাইসাব? আর কইস না, ওই যে পিছলা বুরু আছে না, ও। রাস্তাত আমারে পাইছে, দাওয়াতও দিলাম না। যেই হুনলো আমরা কালকে সকালে কইন্যা দেখাত যাইরাম তোর লাগি, হে লগ লইতো। অখন হে যাইতো গিয়া। তারে কততা করি বুঝাইলাম, বুলে, "তুমি যাওয়া লাগতো নায়।" না, হে যাইতো। অখন আমি চিন্তা কররাম কুনটা, হে যুদি যায়, গিয়া যুদি কুনু বেড়া লাগাই দে, তো সমস্যা অইযিবো। ভাইসাব, ই ব্যাপারে তুমার অত চিন্তা করার দরকার নাই। আমি আছি তো, ই বিষয়টা তুমি আমার উপরে ছাড়ি দেও। বুরু মিয়ারে কিলা ঠিক করা লাগে, ইখান আমি জানি। তুই তো কইরে, ইখান তো আমি বুঝরাম, কিন্তু তার তো অভ্যাস খারাপ, হে আউলাইয়া বিনাশ করিলায়। গিয়ানি আবার আউলানি শুরু করে, বেড়া লাগাই দিবো। ভাইসাব, আমরার সমাজো অউ বুরু মিয়ার লাখান আউলাইয়া বিনাশ করবার লাগি নায়নি দুই চাইরজন মানুষ থাকে। আর তারারে ঠিক করার লাগি অউ আমার লাখান মনু মিয়া, বুঝছো নি, অউ লাখান চাইর পাঁচজন মানুষও সমাজো থাকে, তারারে ঠিক করবা। তুই যততাউ বুঝাস না কেনে আমারে, আমার তো যত সময় যার টেনশন বাড়ে। ই ফিসলা ইগুরে নেওয়ার বাদে যুদি ইনো গিয়া ফিসলামি করিয়া অউ কইন্যা বাড়িটার গেছে আমারে শরম দেওয়ায়, অউ টেনশনো আমি আছি। ভাইসাব রে বা, তুমারে তো কইলাম রে বা, আমি যখন আছি চিন্তা করি না, অত চিন্তা করো না। যা করো যাও, বাদ দাও। তা ফিসলাও যেদিন সমাজ থাকি ধ্বংস অইবো, তখন আমরার সমাজটাও বদলে যাইবো। আমার একটা বিবেক বুদ্ধি আছে। কি? দাওয়াত দিতানি আর যাইতানি। ময় মুরব্বি অকলরে আগে দাওয়াত দিতায়। না, টাটা পড়ি যায় তারার। মুরব্বি অকলরে কইলে বুঝি তারার সমস্যা অই যায়। মুরব্বি ছাড়া আইজকাইল মানুষ উদ্ধার অয় না। মুরব্বি লাগে। আমারে দাওয়াত দিত না। দাওয়াত দি কিতা করতাম? নিজর একটা বিবেক আছে না নি? ইয়া মাবুদ, ই তো চিন্তার মাঝে পড়ি গেলা আতর আলী। ইয়ে বুরু মিয়া যুদি যায়, কুনু ফিসলামি করে, তে তো আমার রিজেকও কুড়াল। ও বুরুচ্চা, ও বুরুচ্চা, বুরুচ্চা রে বউ, ও বুরুচ্চা, কিতা রে, ফিসলামি? বুরুচ্চা উবা রে বা, এ রে বা, ও দৌড়াইয়া হেরান করি দিছো আমারে। করে দি অলক্ষী ডাকে, তুই অলক্ষী নি? না রে বা, অলক্ষী অলক্ষী কিচ্ছু নাই, কিন্তু অলক্ষী লাগাই দিছো তুমি। এরে, তুমি যে হাল লাগাইছো, এরে, তুমি না গেলে অয় নি রে বা। কাম নাই রে বা, আমি কইন্যা পার্টিরে কইছি দুইজন যাইবা, কইন্যার মানে, বুঝছো? এরে হুন, এরে হুন, আমি অইলাম গিয়া বুঝছস না নি মনু মিয়ার বংশর, খবরদিনর বংশর আমি চাচা। আমি না গেলে অইবো নি? আমার একটা বিবেক আছে, আমার একটা টান আছে। তুই লাগাইলেটা কিতা? কইলাম যুদি কইতে আমি যাইমু, যাইবা যে যাইবা বুরু মিয়া। কাম নাই রে বা, যাইবা রে, বাদে যাইবা এনে রে, বিয়ার দিন যাইবা এনে রে বা। এরে হুন, চার চাইন, মুরব্বির লগে বিয়াদবি করিস না। আমি যাইমু, আমি খাইমু। আমার বংশর বে মনু মিয়া ইতা, তোরে বুঝাইতাম পারি না। আমি আগে থাকতাম বে, তারা আমারে দাওয়াত দিত আর না দিত কিতা। আমার একটা দায়িত্ব আছে না নি, মুরব্বি হিসাবে একটা পাওয়ার আছে না নি। এরে হুন, বারা খানো গিয়া পাওয়ার দেখাইতে অইলে মুরব্বি লাগে রে, মুরব্বি লগে নেওয়া লাগে রে, রায়বার তোরে বুঝাইতাম পারাম না। না রে বা চাচা, আমি বুঝাইলাম, কমর ভাইয়ে তুমারে বুঝাইলা, কুনু মতেউ তুমি বুঝ মানো না। এরে, তুমি অত বেবুঝ অইলে চলবো কিলা? অত মুরব্বি তুকাইছি মাতর আগে, কইন্যা পার্টির মাতর আগে, কুনু মুরব্বি তুকাইয়া পাইলাম না তারার গুষ্টিত। তুমি আইয়া নয়া করি উদয় অইলায় কই থাকি? মুরব্বি আছলা, আছইন এবং থাকবা। রক্তে টানিয়া আরাই দিছে। তুই কিতা বুঝোস? রক্তে টানিয়া আরাইছে? রক্তে টানিয়া আরাই দিছে। ইটা কি জাত? আসসালামু আলাইকুম চাচা। চাচা, কিতা কররা? শরীর গতরখান বালা নি? ওই দেখ, ওই দেখ রে রায়বারর বাইচ্চা, দেখছত নি? তার লগে আমার রক্তর সম্পর্ক, কত সম্পর্ক। তার বাপ বাচ্চা থাকলে, তার বাপ বাচ্চা থাকলে বুঝছস না নি, ইলা রাখলো নে না। ই সারা বংশরে তার বাপে দাওয়াত দিল নে। আমার তো আর 3 দিন আগ থাকি পড়ি থাকলাম নে। মনো অইলে এখনো অন্তর কান্দে তার বাপর কথা। আমি তো কুন্তাউ বুঝরাম না। ও আতর আলী ভাই, কিতা অইছে, কিতা বিষয়, আমারে থুড়া খুলিয়া কইবায় নি? ঘটনা অমন কুন্তা নায়, আবার ওই যে তুমার কইন্যা দেখাত যাইতাম না নি কাইল। ও মনো করো কইন্যা পার্টিরে তো আমি কইছি মাত্র তুমি আর তুমার ভাই, মানে কমরুদ্দিন ভাইসাব, অউ দুইজন যাইবা, তারা দুইজনর আয়োজন করছি। তাইন মাঝখান থাকি আইয়া নু ছেড়াই দিছো। এরে, ছেড়াইছি না, ছেড়াইছি না। আমি নু কইলাম রক্তর, আমি রক্তর লগে মিশি গেছি তারার, বুঝছস না রে তুই? আমি লাগাই তিনজন কইতে, তিনজন, ও বিয়ার কথা কইরাম, মুরব্বি না গেলে বিয়া অয় না। ও আচ্ছা, ও বিষয়। ও চাচা, আমার কথাখান একটু হুনো। অখন তো আমরা একবারে সিম্পল ভাবে, আমি ভাইসাব আর আতর আলী ভাইসাব যাইরা, বুঝছো নি? আগে গিয়া আমরা কইন্যাটা দেখিয়া আই অই, বিয়া শাদি লাগি গেলে না নি, তুমি বিয়াত যাইবায় নে। এরে, বালা বুরা খাইবায় নে বিয়াত গিয়া। সিম্পল কো আর অসিম্পল কো। এরে, ওই যে তোর কইন্যা দেখাত যাইতাম অইবো, তোর যে প্রশংসা করতে অইবো তোর কুন বাপে, আমি করতাম অইবো, আমি তোর বুরু মিয়া চাচা করতাম অইবো, প্রশংসা করতে অইবো, না তোর বিয়া ঠিক নায়, ভাঙ্গি যিবো। বুঝছস না নি আমার কথা? এই, আগে হুনলাম তিনজন, তুই লাগাইলে তো চাইরজন অই যায়। আচ্ছা, চাইরজন বালা, চাইরজন যাইতায়, চাইরজন অইলেও জুড়া আর কি, জুড়া গেলে জুড়া মিললে, বুঝছস না নি? আচ্ছা রে বা, আমারে গনাত ধরিও না, আমি হদারেও আছি, হদারেও আছি, কুনুবায় এখন গনাত ধরিও না। এই রায়বারর বাইচ্চা, এমনে ফাও থাকি মাথা অইতে পারি, ইয়া যদি তোরে কাম শেষ না করি, তে আমার নাম বুরু মিয়া নায়। কিতা লাগাইলে? আমি যাওয়া লাগবো, দুইজন নায়, তিনজন, তুমি লাগাইলে চাইরজন। তুমার এখানে গনা ধরতাম না, তুমি তো আমরার লগে যাইরায় রে, ভাতিজা, তুমার চাচা যাইবা, কারফিউ অইলেও যাইবা। তুমার চাচা না গেলে তুমার বিয়া ঠিক অইতো নায়, বুঝছো না নি? রক্তর চাচা। এরে, আমি যাইমু, যাইমু, মিষ্টি মিঠাই কিন্তু একটু কয়ে বাড়াইয়া নিতা, বুঝছো না নি? ফান গুয়া লইতা, বাতাসা টাতাসা, ইতা আরো ঝামেলা বউততা আছে রে বা। যাওয়া লাগবো বুরু মিয়া, বুঝছো না নি? যাইরাম নি? ও আতর আলী ভাইসাব, কুন্তা তো বুঝলাম না। ই বেটায় জানলো কিলা? আরে জানলো কিলা? কমরুদ্দিন ভাইসাবে বেল্লারি বেটার সামনে কইছে। বুঝলাম না রে বা আতর আলী ভাইসাব। ভাইসাবে আমারে কইলা, তুই গাউর কেউরে কইস না, কাইল যে তোর কইন্যা দেখাত যাইরাম। কিন্তু ভাইসাবে কিলা অউ ফিসলা বেটারে কইলা? আমি নিজেও তো বুঝলাম না। এরে ভাইসাবে নানি, মুখেদি আখতা মনে অয় আইছে নানি, আর কইছইন। কি কইবা রে ভাই? অমনে উরুসো উঠি গেছে অউ ফিসলা অগু। আরে ফিসলা, আমার কইলজা টুকর করলে তুই। অইছে, চিন্তা করিও না। তানরে এক সিস্টেম আমি করমু নে। আচ্ছা। এরে ও আতর আলী ভাইসাব, কাইল তুমি টাইম মতো আইও, আমি অখন বাড়িত যাইরাম, বুঝছো নি? ওই। আরে ভাইসাব, তুমি বুলে মিষ্টি উষ্টি লগে লইয়া। ওই, টেকা উকা দিয়া গেছো, টেকা উকা দিয়া গেছো। ওই না, আমি মিষ্টি লইয়া আইছি। আচ্ছা, ঠিক আছে। কিন্তু অউ ফিসলার লাগি রে বা, আমি পড়ছি একটা যন্ত্রণাত। হায় রে, আমার রিজেকো কুড়াল মারে। যদি বেজার লাগে বিয়াখান ভাঙ্গে, হায় রে ফিসলা রে। কেউ দাওয়াত দেয় না, দাওয়াত লইলায়। হায় রে মাবুদ, হায় রে মাবুদ। মায়ারুন, এ মায়ারুন। কিতা আম্মা? তুই অখন কই যাইরে গো বারইয়া? কই আবার যাইরাম? আমার বান্ধবী সানজানার বাড়িত যাইরাম। এই বেটি, কাইলকে আইতা দামানগুলো তোরে দেখাত। অখন যদি আইয়া হুনইন তুই গাউ চক্করো থাকস, তো মাইনষে কিতা কইবো কছাইন? আচ্ছা আম্মা, মাইনষে আবার কিতা কইতো? আমি আমার বান্ধবীর বাড়িত যাইরাম, ইনো অত কওয়া কইর কিতা আছে? আছে গো মাই আছে। বিয়ার আগে নানি, ফান থাকি চুন খসলেউ বদনাম তুলি দিবো মাইনষে। এর মাঝে যদি তুই বারইয়া যাইরে, তোর বাপে যদি আইয়া হুনইন নানি, তে আমার উপরে চলি যিবো। আম্মা গো, অউ গাউত আমি ছোট থাকি বড় অইছি। কেউ কুনুদিন কুনু সময় কুনু বদনাম করলো না। আর অখন কিতাও বা বদনাম করিলইবো? কও চাই। আছে গো মাই আছে। সমাজর কিছু মানুষ অপেক্ষাত থাকে মানুষর দুর্বলতা তুকাইবার লাগি। আর অউ দুর্বলতা পাইয়ারলেউ অখানো আঘাত দেয়। অউ জিনিস তুমি বুঝতে অইবো গো মাই। আম্মা গো, ফুরি অইয়া জন্ম লইছি, বিয়া তো একদিন অইবো। আচ্ছা আম্মা, আমারে এখান কথা কও চাই, অউ যে তারা আমার বদনাম করবো, তারা আমার বদনাম করি কিতাও বা সুখ পাইবো? ঢাকার একটা কথা আছে নানি গো মাই, পাগলর সুখ মনে মনে। জানি না তুমার বদনাম করি তারা কতটুক সুখ পাইবো, তবে একটা জিনিস মনো রাখিও গো মাই, তুমার জীবনটা তারা নষ্ট করিলিবো। আম্মা গো, আমার বদনাম করিয়া কেউ কুন্তা করতা পারতা না। আমার নাম মায়ারুন, আমি তুমার ফুরি, বুঝছো নি? আমি ইতা বদনামর তোয়াক্কাও করি না। তোয়াক্কা করো না, ঠিক আছে গো মাই, তোয়াক্কা করার কুনু কারণও দেখরাম না। তবে আঁকি অখানো ইতা কথা মনো অইলে আমার বড় ফুড়ির কথা মনো অই যায়। আমার বড় ফুড়ির মুখখান আমার চউখর সামনে ভাসিয়া উঠে। অখানর লাগি গো মাই তুমারে অত সাবধান কররাম, আর কিচ্ছুর লাগি নায়, আর কিচ্ছুর লাগি নায়। আম্মা রে গো, তুমি কান্দিও না, তুমি কান্দলে আমি কিতা করমু কও চাই, হ্যাঁ? ও আম্মা, আফার মন তো দুর্বল আছিল, এরলাগি তাইন বদনাম সহ্য করতে না পারিয়া গলাত রশি দিছইন। কিন্তু আমি মায়ারুন, আমি তুমার ফুরি, আমি মায়ারুনর মন নরম নায়, আমি মায়ারুনর মন শক্ত আছে, আমার লগে কেউ কুন্তা করতো পারতো না। তুমি ইখান লইয়া চিন্তা করিও না। ও আম্মা, কান্দিও না, আমি সানজানা তার বাড়িত যাইমু আর আইমু। আচ্ছা গো মাই, যাও। ও আল্লাহ রে আল্লাহ, আমার বড় ফুড়ি গুতারে তুমি যেন রাখো, ভালা রাখবে রে আল্লাহ। আর আমার এগু ফুড়ি রইছে রে আল্লাহ, গুতারে মান সম্মানে যেন ঘর গাইট খান লাগাইতাম পারি। তুমার কাছে আমার আর কিচ্ছু চাওয়ার নাই রে আল্লাহ, কিচ্ছু চাওয়ার নাই, কিচ্ছু চাওয়ার নাই। একটা বিবেক আছে, কুনু মিয়া বিবেক আছে না নি? অউ যে বিয়া তুমালা, আইয়াও তো, তারা একটু ডাকিয়া তুলা লাগবো। এখনো তারা দরজা লাগায়, গ্রিল খুলিয়া রাখছে। ও কমরুদ্দিন, মনু মিয়া, ও কমরুদ্দিন, অত বেইলি লইব নি, ইবার যাওয়ার টাইম অই গেছে। বুঝলাম না, নবাবর লাখান চৌধুরীর লাখান ঘুমাই যায়। যাইতা ইবার সময় যার কি? তুমরা বুঝলাম না, রেডি নায় নি? মিষ্টি মিঠা কই আর রায়বার কই? রায়বার গেছে মিষ্টি আনাত, এ মিষ্টি লইয়া আইবো। ওই, ওই, তে কাম করো, চলো, আমরা আটি পড়তে পাইলে মনে তারে না, এ আইবো বাড়ি কইছি। রায়বারে কালকে টেকা দিয়া রাখছি, হে মিষ্টি লইয়া আইবো, আবার বাদে যাইমু। ও চাচা, তুমি না গেলে অয় না নি? যাও বা, এরে আমি না গেলে অইবো নি? আমি যাইতাম অইবো, রায়বারর বাইচ্চারে কইছি, এরে, ইতা রায়বার না অইলে অইলো নে, আমারে কইলা না কেনে, আমি একে বালা জাগা দেখিয়া বিয়া করাইলাম নে, ও রায়বারে হবে কাউরে বইতাই নি। এরে, আমি না গেলে অইতো নায়, আমি তো মুরব্বি। চাচা রে বা, তুমি কি কাম নাই যাইবার? এরে, আমরা যাইগি রে বা, তুমি এক কাম করো, তুমি বিয়ার সময় যাইবায় নে। আর ভাতিজায় তুমারে এক প্যাকেট বিড়ির পয়সা দিরাম, অগুন লইয়া বাড়িত যাও। ও একটা কথা কইলেন নি, বিড়ি লইলিছি, বিড়ি তিন চাইর প্যাকেট লইলিছি। খালি হিনো যাইতাম, মুরব্বিরে বাটা লাগবো, বুঝছো না নি? তারারে দিতে অইবো, একটু বাইয়া রাখতে অইবো। আর আমি না গেলে অইবো নি? ইতারা তো টেকা দিলে পকেটো হারাই দেই, বুঝছো না নি? লাগবো না হলো। তাহলে কি আইজ ইয়া দেরি অই গেল মনে হয়? কিতা রে ঘটকর বাচ্চা, অত দেরি করলে অইবো নি? হিবা তারা বার সার সালম কান্দ অই যিবো, অত রাতো তরকারি রাইন্ধছে। কাস্টমার দোকানো লাইন ধরা আছে। ও লাইন ধরা থাকবো, দুই কার্টন মিষ্টি আনতে তুমার লাইন ধরা লাগে। কিতা করতে যে বাড়ি যাও তাড়াতাড়ি, ইবায় তারা অপেক্ষা করে রে বা। এরে, আমি নি তো বুঝলাম না, দুই দুই। কিতা রে? খালি দুই দুই মারস কিতা? মানে দুইজনের কথা। আমি তারার রক্তর, তারার রক্তর লগে মিশি গেছি। তুই কিতা লাগাইলে রাইবারের বাচ্চা? এরে, আইও, যাই, গিয়ে বাপ গরি, বাপ, বাপ, বাপ। তুমারে মিনতি করি কইরাম রে বা, তুমি খামনাই যাইবা। আমি রাইবারে দিয়া কওয়াইছি, আমরা দুই ভাইও যাইমু। আর ওই হে রাইবার সহ তিনজন। এখন তুমি যদি যাও, তে আমি শরম পাইরুম রে ভাই। এরে ও চাচা, তুমি মুরব্বি মানুষ অইয়া রে বা, তুমি চাও নি আমার ভাই হিনো গিয়া বেইজ্জত অইতা? খামনাই রে বা চাচা যাইবা। এরে বিয়াত যাইবা এনে। ও কিতা কইলে বেটা ভাতিজা? ও কইলেটা কিতা? বিয়াত তো দাওয়াত না দিলেও আমি যাইমু। আর ইটা একটা বিবেকর তাড়না। আমি তুমরার রক্তর বেটা। রক্তর মানুষ না গেলে বিয়া ঠিক অয় নি? এরে, যত শরমিন্দা হে বেটা অউক না নি, সব আমার উপরে দিলাইও। সমস্যা নাই। মুরব্বি একটু শরমিন্দা অইলে এর লাগি কেউ যায় আয় না। চলো, চলো, লেট করা যাইতো নায়। আট, আট, আটো, আটো। ও মনু, ও খবর পাইছা? তে আর কিতা করবা? চাচা যখন বুঝরা না, তে যাই কি তো চলউক্কা, দেরি অই যাবে। ওই, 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 দেরি অই যাচ্ছে, তাড়াতাড়ি চলো, তাড়াতাড়ি। মনু, দরজা লাগাই। ওই, ওই, দরজা লাগা। দরজা। এরে, আমি কইছিলাম কিতা? এরে, চাচা। কিতা কস বেটা? এই দরজা লাগাই লাগতো নায়। দরজা খুলিয়া তুই আইও। ই দেশর মুরব্বি অইলাম আমি। তোর ঘরো কুনু হামাইতো নায়। চাচা রে বা, খামনাই না রে, বাড়ি যাও কিনা? এরে, এরে, ঘটকর বাচ্চা। লাগাইলেটা কিতা? আমি যাইতাম অইবো। আমি তারার রক্তর বে। দুইজনের কথা কইছিলাম রে। অত চাইরজন, সমস্যা নাই। দুইজনে চাইরজন অই যায় রে বা। ও চাচা, একবার তা বিবেচনা করি। আরে ভাতিজা, আমি তো রক্তর লগে মিশি গেছি। ঠিক আছে, ঠিক আছে, আইও, আইও, আইও। তাড়াতাড়ি যাও, তাড়াতাড়ি যাও। আচ্ছা, যাও, যাও। বুঝলাম না তুমি। ওই না মরে বাপ, বুঝছো না নি মনু মিয়া? আর খবর দিন, এখান গাড়ি লইতায়, এখান হাইএক্স লইয়া যাইতায়। বুঝা গেল না যে মুরব্বি লইয়া যাইরায়, মুরব্বিয়ে মাতলো। ও গাঁও আর হো গাঁও, এর লাগি মনে করলাম আটিয়া যাই গাড়ি দিকে। ওই, গাড়ির টেকাটা বাঁচাই দিলা। আল্লাহ রে বা। আইও, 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 আইও। কুনু ফেস মাস যেন না লাগে রে বা, আল্লাহ। ও ভাইসাব, কইন্যা তো দেখলা না, যেলা কইছি ওলা, অন পছন্দ অইছে? আলহামদুলিল্লাহ, আমার পছন্দ অইছে। আলহামদুলিল্লাহ। ও মনু, তোর কিতা? জি ভাইসাব, আমারও পছন্দ। আলহামদুলিল্লাহ। সকলর পছন্দ অইলে তো আমার পছন্দ অইছে না। এরে চাচা, কিতা লাগাইলে? আমরার পছন্দ অইছে, তুমি কিতা লাগি অপছন্দ করলায়? হেই, বেশি মাতিস না, পেচামুখী কইন্যা এগু, বুঝছস না নি? আমি খরচে খবর আছে, তার চাইর পাঁচটা লাইন আছে, বুঝছস না নি? ইনো অইতো নায় রে বা, ইগু মনু মিয়ার লগে যায় নি? ও রাইবার বেটা, কথা নু আছিল দামান আর দামান্দর ভাই আইবা। ই কেগু? আমি কেগু? হুনলে নি বেটির কথা? এরে, মনু মিয়া, কমরুদ্দিন, আইও, উঠি যাও, ইনো অইতো নায়। এরে রে বা। এরে বা ভাইসাব, আমার পরিবারর কথায় রাগ করো না জানো, তাইন ইলা জটিল কথা কুনতা কইছইন না, তাইন পরিচয় জানতা চাইছইন। আব্বা, পরিচয় যা জানার জানিলাইছি, নয়া করি আর কিচ্ছু জানা লাগতো নায়। ও হুনলায় নি, কথা আছে না নি, মায় ঝি আর গাইয়ে কি, ইনো কিন্তু তুমরার সম্বন্ধ অইতো নায়, ইনো তুমরার সম্বন্ধ করাইতাম নায় তো। ও দাঁড়াই ফুড়িয়ে বুঝি চিনে আমারে, আমারে বুঝি চিনি নিছে। এরে মনু মিয়া, খবর দিন, আমার লগে। এ রে বা। এরে, এ রে, ভাই, হুনো, আমার কথা হুনো। এ সেফা বেটি, এ গুবায়া। এরে রে বা। কইয়ার আম্মা, আমি আইয়ার। এই বেটি, এই, তুই অখন বারইয়া কই যাইরে? দেখো চাইবা, ই কিতা তনে কিতা অইলো, কুনতা তো বুঝা অইলো না। হগো, কিতা তনে কিতা অইগেলো? আমি জানি, আর কিচ্ছু নায়। আমার বড় ফুড়ির যে দশা অইছে, আমার অউ ফুড়িরও দশা অইবো। ও আল্লাহ, আমারে তুমি রক্ষা করো বা মাবুদ, আমারে রক্ষা করো, ইলা বিপদো ফালাইও না বা মাবুদ। অইছে, কান্দিও না, কান্দিও না, দেখি, দেখা যাক কিতা করা যায়। না, আমার কথা হুনো, তুমরারে আমি বুঝাইলাম, ও অনো কিতার লাগি তুমরা কইন্যা দেখতায়, দুনিয়ার মাঝে কিতার তুমরার লাগি বেটিন বাটিন নাই নি? আচ্ছা, ও কিতা করলা চাচা? আউলাইয়া কথা বিনাশ করিদিলা, বিনাশ করি ও একটা সর্বনাশ করিদিলা আমরার। ও চাচা, ও ক্ষতিটা কেনে করলা, কও চাই তুমি? ইস রে, তুমরারে বুঝাইতাম পারলাম না। আমার কথাখান হুনো, ই ফুড়ি এগু পেচামুখী, পেচামুখী ফুড়ি এগু নিতায়, দুনিয়াত আকাল পড়ি গেছে নি বেটি। ও কারণে রে বা, খবর পাইছে ভাই, তুমারে আনতা না আসলা। এরে কত কষ্ট করি কইন্যা গুতা জোগাড় করছি, আল্লাহ এটা কিতা আউলাইয়া দিলা বিনাশ করিয়া। এরে হুন, আমি আউলাইয়া বিনাশ করছি না, আমি তারার রক্তর, রক্তর লগে মিশি গেছি। এমন জাগাত তুই বিয়া ঠিক করছস, কইন্যা এগু ফেসামুখী, এর মাঝে বুঝছস নি, তাই যত লাইন, খালি লাইন আর লাইন। চাচা রে বা, তিন গাঁও আটতে আটতে পাও বেদনা অই গেছে, কইন্যা বার করতে, অউ কইন্যা কুতা বার করছি রে বা। আমার ভরসাটারে নষ্ট করিও না রে বা, এরে বুঝিলাও, তুমি যাওগি বাড়িত রে বা, আমি তারারে কইন্যা দেখাইয়া ফাইনাল করি লইয়া আইও রে বা। এরে হুন, আউলাইয়া তুই বিনাশ কররে, আমি কররাম না। এরে আও চাই, আমার লগে আও তুমরা, তুমরা আমার লগে আও। এরে, ইগুর কথা হুনলে তুমরা পাগল অই তুকাইয়া মিলবো। এ কইন্যা দূর। আইও, আমার কথা হুনো। আমি ছাড়া বুঝছো না নি, ই গাঁও দেশো কুনু মুরব্বি আছইন নি তুমার? ওই যে রে বা, আচ্ছা ছাড়ো, টানাটানি আর করিও না। এমনেও তো কাম একটা উল্টা পাল্টা করি দিছো। ফেস লাগাইয়া বিয়াটা ভাঙ্গাই দিলা। কস কিতা? তোর সামনে বেটিয়ে কইলো কিতা আমারে? এই, আমি বুঝি কে? আমি কে নি? আমি তোর রক্তর, ও তো এরে। এর মাঝে ফুড়ি অসুবিধা নাই। ফেসামুখী ফুড়ি এগু। ইনতা কি আইছি বাঁচিছি? আল্লায় বাঁচাইছে আমরারে। চাচা রে বা, কইন্যা যখন আমার পছন্দ অইলো, তে তুমার ইনো অপছন্দ অওয়ার কারণটা কিতা আমারে কও চাই? যে বাড়িত বুরু মিয়ার দাম নাই, মুরব্বিন্তর দাম নাই, ই বাড়িত তুই বিয়া করিয়া সুখী অইবে কিলা? সুখী অইবে কিলা? ইতা তুমরা বুঝতায় নায় রে বা। ইয়া রে খবর দি। তুমরা বুঝো না রে বা, আমার কথা বুঝো, আমি মুরব্বি তো। ও ভাইসাব, রাস্তার মাঝে অত বুঝাবুঝির দরকার নাই। বাড়িত যাও, বাড়িত গিয়া বুঝবায় না। ওই। আমি একটু আইরাম। যাও রে বা, যাও, বাড়িত যাও। তুই আইতে কইতে কি লগে আয়? আমার রিজেক রে বা, তুমি এরে ও খবরউদ্দিন, এরে, রায়বার অকলর কথা হুন। আপনে ইনো? কিতা অইছে? আমারে ডাকলা? আমি ইনো আইতে বাধ্য অইছি। দেখউক্কা, আপনার লগে আমার কিছু ব্যক্তিগত মাত আছে, আপনে হুনাও লাগবো। ব্যক্তিগত মাত? বুরু চাচায় তো আমরারে আপনারার বাড়ি থাকিয়া লইয়া আইলা, এখন আবার আপনার ব্যক্তিগত মাত কিতা? কউক্কা চাই। জি, মানে, কইতা পারইন আমার বিষয়, আবার আমার বিষয়ও না। দেখউক্কা, আমার খুব দরকার আছিল আপনার লগে, আমার বইনর বিষয়ে কিছু মাত মাততাম আছলাম। আমি তো আইলাম আপনারে কইন্যা দেখাত, এখন আপনে কইন আপনার বইনর বিষয়ে। কিতা অইছে আপনার বইনর? আমার এক বড় বইন আছিল, আইজ তাইন দুনিয়াইত নাই। কিন্তু কেনে তাইন দুনিয়াইত নাই, কেনে তাইন ই দুনিয়া ছাড়িয়া গেছইন গি, আপনে কিতা জানইন নি? ইন্না লিল্লাহ, তাইন মারা গেছইন? তান মৃত্যুটা কিতা স্বাভাবিক অইছে না? জি না, আমার বইনর মৃত্যু স্বাভাবিকভাবে অইছে না। আমার বইন গলাত দড়ি দিয়া মরছে। কেনে মরছে জানইন নি? হে, কেনে মরছে? আমার বইনর বিয়া ঠিক অইছিল। আমার বইনর বিয়া ঠিক অওয়ার পরে অউ যেন আপনারার লগে মুরব্বি আইছলা, অউ তান লাখান কিছু মাইনষে আমার বইনর বিয়ার মাতো আইয়া আমার বইনর নামে বদনাম করছিল। আর অউ বদনাম হুনিয়া আমার বইনর বিয়া ভাঙ্গি যায়। এরপরে আমার বইন ই বদনাম সহ্য করতে না পারিয়া গলাত দড়ি দিয়া মরছে। এখন আপনে কিতা চাইন নি সেইম দশা আমার বইনর লাখান আমার অউক, আমিও গলাত দড়ি দিয়া মরি? না, না, আমি তো ইটা কুনুদিনও চাইতাম না। আর অউ যে কইরা মুরব্বি, আমরা তো তানরে আনতামও চাইছলাম না, তাইন আমরার উপরে পড়িয়া আইছইন। আর হুনুক্কা, অউলাখান মানুষ নানি, আমরার সমাজো চাইর পাঁচজন ইলা থাকবো, এরলাগি মন দুর্বল করলে অইতো নায়, মনরে শক্ত করা লাগবো। এখন কউক্কা চাইন, আমি আপনার লাগি কিতা করতাম পারি? আপনার কিচ্ছু করা লাগতো না, আপনে খালি আমারে বিয়া করলেউ অইবো। বিয়া? এরে, হুনুক্কা, আপনারে আমার পছন্দ অইছে, আমার ভাইসাবরও পছন্দ অইছে, কিন্তু ফেস তো লাগাই দিলা অউ বুরু মিয়া। আপনার যখন আমারে পছন্দ অইছে, তে মাইনষর কথা কানো লইয়া লাভ নাই, সংসার তো আপনে আমারে লইয়া করতা। ই কথাটা আপনে ঠিকউ কইছইন, সংসার তো আমরাউ করতাম, তৃতীয় পক্ষর কথা হুনিয়া তো আমরা লাভ তে আউক্কা আমার লগে। আচ্ছা, হুনো চাই, তুমি ইলা কান্দিরায় কেনে? এক বিয়া ভাঙছে, অসুবিধা কিতা? রায়বার লাগাইয়া আরক দামান দেখমু, এরলাগি কান্দা লাগে নি? ফুড়িগুতা গেল কই, ফুড়িগুতারেও দেখি না। মায়ারুনর বাপ গো, মায়ারুনর বাপ, তুমারে আমি কিলা বুঝাইতাম? আমার চউখর সামনে আমার বড় ফুড়ির মুখ খালি ভাসিয়া ভাসিয়া উঠের গো, মায়ারুনর বাপ। অইছে, বন্ধ করো। আল্লাহ, আল্লাহ গো, আল্লাহ, আমি আর ই মুসিবতো পড়তাম চাইরাম না রে বা আল্লাহ, আমারে তুমি রক্ষা করো মাবুদ, রক্ষা করো রে বা আল্লাহ। আমি বারবার আতর আলীরে কইলাম, তৃতীয় পক্ষ কেউ আনতো না। হেও কইলো, তারা খালি দুইজন আইবো। কিতার লাগি যে বুরু মিয়ারে আনতো, আনিয়া ই বেড়াটা লাগাইতো। ঠিকউ কইছো মায়ারুনর বাপ, বেড়া সব সময় তৃতীয় পক্ষেউ লাগায়। আমরা এসব বেড়া চেড়া পাইলিছে মায়ারুনর বাপ। কুনু বেড়া চেড়া নাই আম্মা, দেখো কারে লই আইছি। আপনারা আমারে মাফ করবা। আমরা আসলে তৃতীয় পক্ষ আনতাম আছলাম না। বুরু মিয়া অইলো গিয়া নাছোড়বান্দা মানুষ, বুঝছইন নি? বেচারা আমরার লগ ধরিয়া আইছে, একবারে গায়ে পড়িয়া। আর আরেকটা কথা, আমার আপনার ফুরিরে পছন্দ অইছে, আমার ভাইসাবরও পছন্দ অইছে, কিন্তু সব বেড়া তো লাগাইলা অউ বুরু চাচা। ইখান আমরা বুঝি রে বাবা, আরো বুঝি গতিকেউ আইজ অউ চউখর পানি দেখরায় আমার। সেইম দশাটা আমার বড় ফুড়িরও অইছিল। ইখান অবশ্য আমি জানি, আপনারার ফুড়িয়ে আমারে সবটা ভাঙ্গিয়া কইছে। আমি বিয়াত রাজি আছি। হ্যাঁ? ও কিতা কইলা রে বাবা? তুমি আমার ফুড়িরে বিয়া করতে রাজি? ও মায়ারুনর বাপ, এখন আমি কান্দি কেনে? আমার তো ইটা খুশির সময় এখন। বুঝছো নি? ফুয়ায় কিতা কইছে, আমার ফুড়িরে বিয়া করতে তাইন রাজি। এর লাগি তো কই, অল্পতে ভাঙতায়। আম্মা, তুমারে আমি এখান কথা কইছলাম নি? তুমার ফুড়ি খুব শক্ত মনর মানুষ, অত সহজে মায়ারুন ভাঙ্গিয়া পড়ার ফুড়ি নায়। হুনুক্কা, আপনারা অত চিন্তা করবা না। আমি বাড়িত যাই, গিয়া আমার ভাইসাবর লগে মাতি, আর মাতিয়া ফাইনাল করিয়া তানরে পাঠাইমু। না, না, ইলা কিলা অইযিবো রে বাবা? ঘরো আও। ও বেটি মায়ারুন, যা শরবত রেডি করবি। ওই আম্মা। হুনুক্কা, অত ব্যস্ত অইবা না। আমি আগে বাড়িত যাই, আর বাড়িত গিয়া আমার ভাইর লগে মাতিয়া ভাইরে অনো পাঠাই। খাইমুনে আরেক। আচ্ছা রে বাবা, যাও। একজন মানুষরে কিলাখান মৃত্যুর মুখ থাকি বাঁচাইয়া আনা লাগে, আপনেউ তার প্রমাণ। মাইগো, তুই তো ই কম কইলিলে। তুই একটা জিনিস চিন্তা করি দেখ, ই পাঁচ গাঁওর মাঝে ইলাখান মন মানসিকতার ফুয়া পাইবে নি? পাইতে না। আমি দেখরাম, তুই বিয়ার পরে অনেক, অনেক সুখী অইবে গো মাই। বাবারে, আমি তুমার ঋণ শোধ করতাম পারতাম না, তুমি আমরার কত বড় উপকার করছো। ইয়াল্লা, ইয়াল্লা, ই কথা কইন না জান, আমারে তো অপরাধী বানাইলিরা। এক কাম করি, আমি অখন যাইগি, আমি বাড়িত গিয়া আমার ভাইসাবর লগে মাতিয়া আর ভাইসাবরে পাঠাইমু। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাইগি। আচ্ছা, আও, ঘরো আইও। আচ্ছা, যাও, আও, আইরা। ঘরো। মাইগো, তুই আসলেউ একটা চান কপালি। আচ্ছা রে বা চাচা, অউ কামটা তুমি করলায় কিলা? হে? তিন গাঁও বাছি আমি মনু মিয়ার লাগি কইন্যা এগু ম্যানেজ করলাম। কইন্যা দেখাত গেলাম। হে, হকলতা ফাইনাল। তুমি দিলায় আউলাইয়া বিনাশ করিয়া। এই ঘটকর বাচ্চা, ভাগ্য বালা তোর, বুঝছস নি? মনুর বাপ আইসা থাকছইন না, তাহলে ভাজন দি বাড়ি আইয়া তোরে একবার তেরা করি বালাইলাম। পেচামুখী বেটি এগু কুনান লইয়া গেছস, হে? হে? বেটির কুনু জাতও নাই, বুঝছো না নি? ইয়ারে, আমি একে তুই দেখলে কইন্যা এগু আর সুন্দর দেখলাম বলে, ও বেটিও গরুর লগে যায়নি রে, যায়নি রে খবর তুই। আতর আলী তো ঠিকউ কইছে, ইলা আমারে শরম দেওয়া ঠিক অইছে না কইন্যা পার্টির সামনে। ইয়া মাবুদ, কমরুদ্দিন রে, তোর রুচি দেখলাম, বুঝছত না নি? তোর রুচি যে অত জঘন্য, অত খারাপ, কেন আগে জানি না। ই ফুড়িয়ে চাইর পাঁচ সালো লাইন মারে, লাইন মারছে, ইতার রেকর্ড আছে। এই পেচামুখী ফুড়ি অগু তুই আনতে পারি। হি, কইরে আমি নষ্ট করিলিছি তোর। না রে কমরুদ্দিন, আমি তোর রক্তর বেটা, আমি নষ্ট করতাম না, আমি তোর বালা চাইরাম। তোর কত সুন্দর বিল্ডিং, তোর ইজ্জত মান, আমার লগে রক্তর একটা টান আছে। আর তুই কস, বুঝছত না নি, ও পেচামুখী ফুড়ি অগু আনতে পারি, পাগল অই গেলে রে। ও চাচা, ও পেচামুখী ফুড়ি অগু আমার বউ বানাইমু আমি। আমি তারার লগে মাতিয়া কথা ফাইনাল করিলিছি। ও কিতা করলেটা কিতা? মুরব্বি তুই ফাইনাল করিলে? ও কমরুদ্দিন, একটা কাম কর, হিন এখান কুতো মাঝে করলা হারাইছে। আর বাচ্চা কিতা করতাম? এ মুরব্বি হিসাবেও তোলো না, এ বুড়াই আইলো। বুঝলাম না রে মন্নু মিয়া। ও মন্নু, ঘটনা কিতা রে? কিতা ফাইনাল করি আইছস? আমারে ক চাই একটু। কইরাম ভাইসাব, আজকে যে কাণ্ড আমরা ঘটাইয়া আইছি, অলাখান সেইম কাণ্ড আরেকবার তারার বাড়িত অইছিল। আমরা যে কইন্যা দেখাত গেছলাম, ও কইন্যার বড় বইন, তার বড় বইনরে কইন্যা দেখাত আইয়া দামান পক্ষর অউলাখান কিছু মানুষ বদনাম করিয়া নানি ফুরির জীবনটা নষ্ট করি নিছে। ফুরি বদনাম সহ্য করতো না পারিয়া গলাত ফাঁস লাগাইয়া মরছে। অউ কথাগুন হুনিয়া আমি আর ঠিক থাকতাম পারছি না ভাইসাব। আমি তারারে ফাইনাল কথা কইয়া আইছি, আমি যুদি বিয়া করি, তে আমি অউ ফুরিরেও বিয়া করমু। ভাইসাব, আইজ যুদি আমি ইনো বিয়া ভাঙ্গি দেই, তে তার বড় বইনর লাখান অউ ফুরিও গলাত ফাঁস লাগাইয়া মরবো। আমি ইটা চাই না। সাব্বাস, সাব্বাস মনু মিয়া, তুই কমরুদ্দিনর ভাই হিসাবে পরিচয় দিলি। বুঝিলাইছি, বুঝিলাইছি। আজকাল আর মুরব্বি অকলর দাম নাই, দাম গেছে গিয়া, বুঝছো না? ও চাচা, মুরব্বি অকলর দাম আগেও আছিল, এখনো আছে। কিন্তু অউ তুমার লাখান মানুষে যারা আউলাইয়া জাউলাইয়া নষ্ট করি ফালাই দেয়, ই ধরনর মুরব্বির সমাজো কুনু দাম নাই। ওই, ওই রে, আমি রক্তর আছলাম, আমি তুমরার রক্তর, তোর ভালা চাইছলাম, বুঝলে না, আমি অইন্য বায় দেখমু নে, আমার ছাড়া কুনু দাওয়াত অইবো নি, ও গাও। আলহামদুলিল্লাহ, ও খবর পাইছা, মনু মিয়া, আলহামদুলিল্লাহ। আউলাইয়া বিনাশ করতা মানুষ না নি, কুনুদিনও সমাজো টিকতে পারে না।